Khulumkha. Khulumkha. Happy Buisu jotono. May you stay safe and healthy at home. আমাদের কৃষ্টি সংস্কৃতি অনুসারে, ত্রিপুরা সম্প্রদায়ের যে রীতি অনুসারে চৈত্রের শেষ দিন, প্রথম দিন হারি বুইসু এবং শেষ চৈত্রের দিনকে বলা হয় বুইসুমা। তারপরের দিন পয়লা বৈশাখ, তাকে বিসি কাতাল আমরা বলি। তো পুরো ত্রিপুরা রাজ্য সহ আসাম এবং বাংলাদেশে হারি বুইসু পালিত হচ্ছে, কিন্তু করোনার কারণে অন্যান্য বছরের ন্যায় জাঁকজমকপূর্ণভাবে কোথাও খেরাবাই ডান্স, গড়িয়া ডান্স ইত্যাদির মাধ্যমে উদযাপনের সুযোগ নেই। তাই সবাই যেন বাড়িতেই থাকেন, সামাজিক দূরত্ব বজায় রেখে চলেন এবং তার মাধ্যমেই বুইসুকে নিজ নিজ বাড়িতে সবাই পরিবারের সদস্যদের নিয়ে বুইসু উদযাপন করেন। এই শুভকামনা সবাইকে, অনুরোধ এবং শুভকামনা আমার পুরো পরিবারের তরফ থেকে সবাইকে বুইসু, বিজু, বিহু এবং নববর্ষের আন্তরিক শুভেচ্ছা এবং সবাই যেন ভালো থাকেন, সুস্থ থাকেন, এই শুভকামনা করছি। সবাইকে নমস্কার, khulumkha. Belai kheno hambai Tripuri Khorang nai tongnai takhuk tei bukhuk songno. Chini channel tabuk bo norok subscribe khlaiya kho hwnkha hwnkhe daktino subscribe khlai di, jotono se swkang video norok nukna bagwi. Aboni bagwi tamo ma khlainai, video ni tolao norok nugo yagra phaising subscribe hinwi swijak kwchak khlai, abono click khlai di. Click khlaimani loge loge no kaisa bell hai khlai nukjagano, nukjakha, a bell o click khlai ridi, click khlai rikha hwnkhe chwng video upload khlaimani loge loge no norok video nukgano, jotono sai swkang nukgano, aboni bagwi belai kheno hambai, nai tongdi.